어떻게 지내요? 그렇게 우린 지금 헤어지는 중이다. 그대가 없어서 머리를 비우려고 무작정 거리를 헤매다보며 나도 모르게 그대 집 앞에 바이배로 전의 생각보다 담당했는데 헤어진 보다 그리움이 아파 그대는 하룻뿐이에요 지날수록 진해져요 사랑은 각오의 이들만 하나요 정말 부부같은 내가 아직도 이렇게 살아요 다시 돌아 속은 걸음이 무거워 그대가 없어서 머리를 헤매다보며 나도 모르게 그대가 없어서 머리도 헤매다보며 나도 모르게 그대가 없어지고